అందరికీ నమస్తే. నేను మీ రమ్య. మన నెల్లూరు నగరంలో కాక్షాయిని ఇన్ఫ్రా అండ్ డెవలపర్స్ వారు మరో కొత్త ప్రాజెక్ట్తో మీ ముందుకు వచ్చారు. సరోజా గార్డెన్స్. ఈ ప్రాజెక్ట్కు NUDA అప్రూవల్ ఉంది. బ్యాంక్ లోన్ ఫెసిలిటీ కూడా అవైలబుల్గా ఉంది. మరీ ముఖ్యంగా రోడ్డుకి ఆనుకొని ఉన్న అద్భుతమైన ప్రీమియం వెంచర్ ఇది. చాలా తక్కువ ధరతో అద్భుతమైన డెవలప్మెంట్స్తో ఈ ప్రాజెక్ట్ను మీ ముందుకు తీసుకొచ్చారు. ఈ ఆదివారం ఏప్రిల్ 26న ఉదయం 9 గంటల నుండి కస్టమర్ మేళా జరుగుతోంది. సరోజా గార్డెన్స్ బ్రహ్మదేవంలో. కస్టమర్లతో పాటుగా మార్కెటింగ్ టీం కూడా తప్పక పాల్గొనండి. మరిన్ని వివరాల కోసం ఈ వీడియోలో కనిపిస్తున్న నెంబర్కి ఇప్పుడే కాల్ చేయండి. మీ అందరినీ కలుసుకోవడానికి ఎదురు చూస్తున్నాము. కాక్షాయినిలో పెట్టుబడి మీ భవిష్యత్తుకు బంగారు రాబడి.